Next one, next problem is, if cord joining T1 and T2 on the parabola y square is equal to 4ax is a focal cord T1 into T2 is equal to cord joining T1 and T2 on the parabola y square equal to 4ax ichadu. అంటే ఇక్కడ T1 T2 లైస్ ఆన్ ది పారాబోలా అంటే ఏంటి, ఇక్కడ వై స్క్వేర్ ఈక్వల్ టు 4x ని సాటిస్ఫై చేసే పాయింట్స్ ఏమొస్తున్నాయి పారామెట్రిక్ ఫామ్లో, అంటే 2 ఇక్కడ వై ఈక్వల్ టు AT1 స్క్వేర్, ఇక్కడ వై ఈక్వల్ ఏం తీసుకోవాలంటే T1 అంటున్నాడు కాబట్టి T1 పాయింట్ ఏమవుతుందంటే AT1 స్క్వేర్ కామా 2AT1 అవుతుంది. AT1 స్క్వేర్ కామా 2AT1 రైట్, ఓకే. AT1 స్క్వేర్ కామా 2AT1 పాయింట్ అవుతుంది. అదే T2 అంటే AT2 స్క్వేర్ కామా 2AT2 అది పాయింట్ తీసుకోవాల్సింది. AT1 స్క్వేర్ 2AT1, AT2 స్క్వేర్ 2AT2 తీసుకోవాలి. ఇవి 2 పాయింట్స్ అంటే ఇక్కడ ఫైండ్ అవుట్ చేయమంది ఫోకల్ కార్డ్. ఇక్కడ ఏమన్నాడు కార్డ్, ఇది గనక ఫోకల్ కార్డ్ అయితే T1 T2 ఫైండ్ అవుట్ చేయమంటున్నాడు. ఇక్కడ ఆప్షన్స్ ఏంటి అంటే 0 ఫస్ట్ ఆప్షన్, సెకండ్ ఆప్షన్ 1, థర్డ్ ఆప్షన్ -1, ఫోర్త్ ఆప్షన్ ఏంటి అంటే 2. ఇక్కడ ఈక్వేషన్ ఆఫ్ ది కార్డ్ ప్రిన్సిపల్, ఈక్వేషన్ ఆఫ్ ది కార్డ్ ఈజ్ y ఇంటూ t1 ప్లస్ t2 ఈజ్ ఈక్వల్ టు 2x ప్లస్ 2a T1 T2. This is the principle. Y into T1 plus T2 equal 2X plus 2A into T1 T2. ఇక్కడ మనకి ఈ కార్డ్ ఫోకల్ కార్డ్ అయితే డెఫినెట్గా కార్డ్ పాసింగ్ త్రూ ఫోకస్ అవుతుంది. ఇది మనకి ఇచ్చేస్తుంది, ఇది ఫోకస్, ఇది కార్డ్, దిస్ ఈజ్ ఫోకల్ కార్డ్. ఓకే, కార్డ్ పాసింగ్ త్రూ ఫోకల్ కార్డ్ అనేది, ఈ కార్డ్ ఫోకల్ కార్డ్ అయితే పాసింగ్ త్రూ ఫోకస్ అవుతున్నాయి. ఇక్కడ ఇచ్చింది వై స్క్వేర్ ఈక్వల్ టు 4ax కాబట్టి ఫోకస్ ఏమవుతుంది, ఏ కామా 0. నెక్స్ట్ వన్, ఇందులో మనకి పాసింగ్ త్రూ ఫోకస్ కదా, ఇందులో సబ్స్టిట్యూట్ చేస్తే సాటిస్ఫై అవ్వాలి. ఎక్స్ ప్లేస్లో ఏ సబ్స్టిట్యూట్ చేయండి, వై ప్లేస్లో 0 సబ్స్టిట్యూట్ చేయండి, అంటే 0 ఇంటూ T1 ప్లస్ T2 2 ఇంటూ ఏ నాట్ 0 2 ఇంటూ ఏ ప్లస్ 2a ఇంటూ T1 T2. ఓకే, ఇక్కడ 0 వస్తున్నాయి, ఇక్కడ 2a ప్లస్ 2a ఇంటూ T1 T2 ఈక్వల్ టు 0 వస్తున్నాయి. 2a కామన్ తీస్తే ఇక్కడ 1 ప్లస్ T1 T2 ఈక్వల్ టు 0, ఇక్కడ 1 ప్లస్ T1 T2 ఈక్వల్ టు 0 వస్తున్నాయి. నెక్స్ట్ వన్, మనకు కావాల్సింది T1 T2 కాబట్టి ఈ ప్లస్ 1 అడిపోతే -1, అంటే T1 T2 ఈక్వల్ టు -1, అండ్ ఆన్సర్ ఈస్ థర్డ్ ఆప్షన్, T1 T2 ఈక్వల్ టు -1. ది లాటెస్ రెక్టమ్ ఆఫ్ ఏ పారాబోలా హూస్ ఫోకల్ కార్డ్ focal cord is PSQ such that SP is equal to 3 and SQ is equal to 2 is option 1, 24/5, option 2, 12/5, ఆప్షన్ 3, 6/5, ఆప్షన్ 4, నన్. ఇక్కడ ఫైండ్ అవుట్ చేయమంది ఏంటిది, లాటస్ రెక్టమ్ ఆఫ్ ది పేర అంటే లెంత్ ఆఫ్ ది లాటస్ రెక్టమ్ హూస్ ఫోకల్ కార్డ్ ఈస్ PSQ ఇచ్చేసాడు.
Okay, next one such that SP equal to 3 and SQ equal to 2 each other. Focal chord. Ikkada diagram edi? Yes, focal chord edi. SP, next one, idemo Q. Idi P, idi S, idi Q theesukondi, focus. Okay, indulo manaki SP equal to 3 chese, next one SQ equal to 2. Ikkada manaki principle enti ante 1 by SP plus 1 by SQ is equal to ee principle is called 1 by A. 1 by SP plus 1 by SQ is equal to 1 by A. Ikkada A find out chesukochu manaki ichindi SP ichadu SQ ichesaru kabatti idi principle is called 1 by SP plus 1 by SQ equal to 1 by A avutundi. Ikkada indulo substitute chesthe manaki A value vastundi. Okay, 1 by SP. SP equal to 3, SQ. SQ equal to 2, 1 by A. Take LCM. Ikkada vachedi manaki 2 plus 3 by 3 into 2, 6, 1 by A. Okay, 5 by 6 is equal to 1 by A. That implies A equal to 6 by 5. Find out cheyandi latus rectum, length of the latus rectum. Ante mana kavalsindi length of the latus rectum LL dash, that is equal to 4A. And 4 into ikkada vachina A value 6 by 5 substitute chestam. 4 into 6 24 by 5. Ikkada manaki SP and SQ ichesadu kada, SP equal to 3 ichadu, SQ equal to 2 ichadu. Find out cheyamandi latus rectum ante ll dash ante 4a, 4a ki equal indulo a find out chesukovali. A ekka nunchi vastundante sp sq values ichchesinappudu focal chord lo manaki idi equation avutundi ante 1 by sp plus 1 by sq equal to 1 by a. Sp sq substitute cheyandi indulo nunchi a part os a value vastundi, a equal to 6 by 5. Indulo substitute chesthe 4a lo ll dash, that is equal to 24 by 5. Option is first option. Okay, next problem. The area of the triangle inscribed in the parabola y square is equal to 4x. The ordinates of whose vertices are 1, 2, 4 is option 1, 7 by 2 square units, option 2, 5 by 2 square units, option 3, 3 by 2 square units, option 4, 3 by 4 square units. Ikkada indulo manaki find out cheyamandi area of the triangle inscribed in the parabola y square equal to 4x. The ordinates of whose vertices are 1, 2, 4 each other. Ordinates ante manam teesukovalsindi idi triangle idi. Okay, for example, ABC తీసుకుందాం. Okay, ఇక్కడ x కోఆర్డినేట్ y కోఆర్డినేట్ ఇందులో y కోఆర్డినేట్ ఇచ్చాడు, ఇందులో y కోఆర్డినేట్ ఇచ్చాడు. 3 వర్టిసెస్ లో y కోఆర్డినేట్స్ ఇచ్చాడు. అంటే ఆర్డినేట్స్ అంటే కోఆర్డినేట్, y కోఆర్డినేట్స్ తీసుకోవాలి. 1 2 4. Okay, ఇందులో మనకి ఇచ్చింది ఏంటంటే y1 ఇచ్చాడు. Okay, ఇక్కడ x1 y1 తీసుకుందాం. ఈ పాయింట్ x1 y1,
ఇది ఎక్స్ టూ వై టూ, ఎక్స్ త్రీ వై త్రీ. ఓకే, వై వన్ ఈక్వల్ టు వన్ ఇచ్చాడు, వై టూ ఈక్వల్ టు టూ, అండ్ వై త్రీ ఈక్వల్ టు ఫోర్, వన్ టూ ఫోర్ ఇచ్చాడు మనకు. అందులో వై వన్ వన్ తీసుకోవాలి, వై టూ టూ తీసుకోవాలి, వై త్రీ ఫోర్ తీసుకోవాలి. ఓకే, మనకి ఏరియా ఆఫ్ ప్రిన్సిపల్ ఏంటి అంటే ఏరియా ఆఫ్ ది ట్రయాంగిల్ ఈజ్ ఈక్వల్ టు వన్ బై ఎయిట్ ఏ ఇంటూ మాడ్ ఆఫ్ వై వన్ మైనస్ వై టూ ఇంటూ వై టూ మైనస్ వై త్రీ ఇంటూ వై త్రీ మైనస్ వై వన్. దట్ ఈస్ ది ప్రిన్సిపల్ ఫర్ ఏరియా ఆఫ్ ది ట్రయాంగిల్ 1 బై ఎయిట్ ఏ ఇంటూ వై వన్ మైనస్ వై టూ, వై టూ మైనస్ వై త్రీ ఇంటూ వై త్రీ మైనస్ వై వన్. ఇందులో ఫైండ్అవుట్ చేయాల్సిన ఏ వాల్యూ ఫైండ్అవుట్ చేసుకోవాలి. ఇక్కడ మనకి పారాబోలా ఇచ్చేసాడు కదా, వై స్క్వేర్ ఈక్వల్ టు ఫోర్ ఏ ఫోర్ ఎక్స్. ఇక్కడ వై స్క్వేర్ ఈక్వల్ టు ఫోర్ ఏఎక్స్తో కంపేర్ చేసుకోవాలి, అంటే ఫోర్ ఏ ఈక్వల్ టు ఫోర్ ఇంప్లైస్ ఏ ఈక్వల్ టు ఏమొస్తుంది, వన్. ఓకే, ఇందులో సబ్స్టిట్యూట్ ఏ ఈక్వల్ టు వన్, వై వన్ ఈక్వల్ టు వన్, వై టూ ఈక్వల్ టు టూ, అండ్ వై త్రీ ఈక్వల్ టు ఫోర్. వన్ బై ఎయిట్ ఇంటూ వన్ వై వన్, వన్ మైనస్ టూ వై టూ మైనస్ వై త్రీ, టూ మైనస్ ఫోర్, ఫోర్ మైనస్ వన్ ఈజ్ ఈక్వల్ టు వన్ బై ఎయిట్. వన్ మైనస్ టూ మైనస్ వన్ మైనస్ టూ, టూ మైనస్ ఫోర్, ఫోర్ మైనస్ వన్ ఈజ్ త్రీ, మైనస్ టూ మైనస్ ప్లస్ టూ ఇంటూ త్రీ సిక్స్ బై ఎయిట్. ఇక్కడ త్రీ బై ఫోర్ సింప్లిఫై సిక్స్ బై ఎయిట్ త్రీ బై ఫోర్ ఆన్సర్ ఈస్ త్రీ బై ఫోర్ స్క్వేర్ యూనిట్స్ ఏరియా ఆఫ్ ది ట్రయాంగిల్. ఇఫ్ ది టాంజెంట్స్ at T1 and T2 to a parabola on perpendicular then T1 plus T2 whole square minus T1 minus T2 whole square is equal to options minus 1, minus 4, 6, 2. ఇక్కడ ఏమంటే ఇఫ్ ది టాంజెంట్స్ అట్ T1 T2 టు ఏ పెరాబులా ఆర్ పెర్పెండిక్యులర్. ఈ టూ పాయింట్స్ దగ్గర టాంజెంట్స్ T1 T2 దగ్గర ఈ పెరాబులా యొక్క టాంజెంట్స్ పెర్పెండిక్యులర్ అవుతుంది అంటున్నాడు. అంటే ఇక్కడ ఫైండ్అవుట్ చేయాల్సింది ఇక్కడ T1 ప్లస్ T2 హోల్ స్క్వేర్ మైనస్ T1 మైనస్ T2 హోల్ స్క్వేర్ ఫైండ్అవుట్ చేయమంటున్నాడు. అంటే ఇందులో మనకి ఇవి రెండు పెర్పెండిక్యులర్గా ఉంటే టాంజెంట్స్ T1 T2 దగ్గర T1 T2 ఈక్వల్ టు మైనస్ 1 మనం తీసుకోవాల్సింది. T1 T2 ఈక్వల్ టు మైనస్ 1, దట్ ఈస్ ది ప్రిన్సిపల్. ఓకే, టేక్ ది కండిషన్ T1 ప్లస్ T2 హోల్ స్క్వేర్ మైనస్ T1 మైనస్ T2 హోల్ స్క్వేర్. ఓకే, స్క్వేరింగ్ ఇక్కడ ఏ ప్లస్ బి హోల్ స్క్వేర్ మైనస్ ఏ మైనస్ బి హోల్ స్క్వేర్ ఫామ్ ఉంది, అంటే 4AB, అంటే 4T1 T2 వస్తుంది. ఇక్కడ T1 T2 ఎంత తీసుకోండి, మైనస్ 1, అంటే 4 ఇంటూ మైనస్ 1 దట్ ఈస్ మైనస్ 4, అంటే ఆన్సర్ ఏమొస్తుందంటే మైనస్ 4. దిస్ ఈజ్ ది ఆన్సర్ సెకండ్ ఆప్షన్. ఓకే, నెక్స్ట్ ప్రాబ్లం ది ఈక్వేషన్ ఎక్స్ స్క్వేర్ వై స్క్వేర్ మైనస్ 2xy² మైనస్ 3y² మైనస్ 4x² ప్లస్ 8xy ప్లస్ 12y ఈజ్ ఈక్వల్ టు 0 రెఫరెన్స్ ఆప్షన్ 1.
a pair of straight lines, option 2, a pair of straight lines, a pair of straight lines and a circle, option 3, a pair of straight lines, and a parabola, fourth option, a set of four lines forming a square, okay, మనకి ఇచ్చిన ఈక్వేషన్ ఇందులో x square y square minus 2xy square minus 3y square minus 4x square y plus 8xy plus 12y equal to 0 ఇచ్చాడు. ఇది pair of straight lines అవుతుందా లేదా pair of straight lines and a circle అవుతుందా లేదా pair of straight lines and a parabola నా లేదా set of four lines forming అంటే ఇక్కడ ఏంటి square form చేస్తున్నాయి four lines అంటే ఇది ఎలా చెక్ చేసుకోవాలంటే ఇక్కడ ఈక్వేషన్ ఏంటి మనకి ఇచ్చింది x స్క్వేర్ y స్క్వేర్ మైనస్ 2xy స్క్వేర్ మైనస్ 3y స్క్వేర్ మైనస్ 4x స్క్వేర్ y ప్లస్ 8xy ప్లస్ 12y ఈక్వల్ టు 0 ఇచ్చాడు. ఇక్కడ y స్క్వేర్ కామన్ ఏంటి, ఇందులో y కామన్ ఏంటి, 3 టర్మ్స్ నుంచి y స్క్వేర్ ఇంటూ x స్క్వేర్ మైనస్ 2x మైనస్ 3 ఈక్వల్ టు ప్లస్ y కామన్ తీస్తే ఇందులో లేకపోతే మైనస్ y టేక్ మైనస్ y కామన్ ఇక్కడ వచ్చే 4x స్క్వేర్ మైనస్ 8x మైనస్ 12 ఈజ్ ఈక్వల్ టు 0. ఓకే ఇందులో మళ్ళీ అగైన్ 4 కామన్ తీయండి ఇందులో, ఓకే వై స్క్వేర్ ఇంటూ ఎక్స్ స్క్వేర్ మైనస్ 2x మైనస్ 3 మైనస్ 4y ఇంటూ ఎక్స్ స్క్వేర్ మైనస్ 2x మైనస్ 3 వస్తుంది. ఇక్కడ టేక్ 4y కామన్, ఓకే ఇందులో ఎక్స్ స్క్వేర్ మైనస్ 2x మైనస్ 3 కామన్గా ఉన్నాయి ఈ టూ టర్మ్స్లో, అంటే వై స్క్వేర్ మైనస్ 4y ఇంటూ ఎక్స్ స్క్వేర్ మైనస్ 2x మైనస్ 3 ఈక్వల్ 0 వస్తుంది. అంటే ఇక్కడ ఇది ప్రొడక్ట్ ఆఫ్ టూ టర్మ్స్, ఇది అంటే దీన్ని ఎలా రాస్తామంటే వై స్క్వేర్ మైనస్ 4y ఈక్వల్ టు 0 ఆన్ ఎక్స్ స్క్వేర్ మైనస్ 2x మైనస్ 3 ఈక్వల్ టు 0. ఇక్కడ ఈక్వేషన్ తీసుకోండి వై స్క్వేర్ మైనస్ 4y ఈక్వల్ టు 0, అంటే ఇక్కడ y కామన్ తీస్తే y మైనస్ 4 ఈక్వల్ టు 0 y ఇంటూ y మైనస్ 4 ఈక్వల్ టు 0, అంటే ఈక్వేషన్ అండి ఇక్కడ ఏమొస్తుంది y ఈక్వల్ టు 0 నెక్స్ట్ వన్ y మైనస్ 4 ఈక్వల్ టు 0 వస్తుంది, అంటే y ఈక్వల్ టు 4 అండ్ y ఈక్వల్ టు 0 అండ్ y ఈక్వల్ టు 4. నెక్స్ట్ వన్ ఫ్రమ్ దిస్ ఈక్వేషన్ x స్క్వేర్ మైనస్ 2x మైనస్ 3 ఈక్వల్ టు 0, అంటే దీన్ని ఎలా రాసేసుకోవచ్చు 3ని ఇక్కడ 3 స్ప్లిట్ చేస్తే 1 ఇంటూ 3 ఇక్కడ మైనస్ ఉంది మైనస్ దిస్ ప్లస్ తీసుకోండి ప్లస్ 1 ఇంటూ మైనస్ 3 మైనస్ 3 నెక్స్ట్ వన్ మైనస్ 3 ప్లస్ 1 మైనస్ 2. ఒక ఈక్వేషన్ని ఎక్స్ స్క్వేర్ ప్లస్ 1x ప్లస్ మైనస్ 3x మైనస్ 3 ఈక్వల్ టు 0, ఇక్కడ x కామన్ తీయండి ఇందులో మైనస్ 3 కామన్ తీస్తే x ఇంటూ ఎక్స్ ప్లస్ 1 మైనస్ 3 ఇంటూ ఎక్స్ ప్లస్ 1 వస్తుంది, అంటే వీ గెట్ ఎక్స్ ప్లస్ 1 ఇంటూ x మైనస్ 3 ఈక్వల్ టు 0, అంటే x ప్లస్ 1 ఈక్వల్ టు 0 x మైనస్ 3 ఈక్వల్ టు 0 వస్తుంది అండ్ x ఈక్వల్ టు మైనస్ 1 ఆన్ x ఈక్వల్ టు 3 వస్తుంది. ఇక్కడ మనకి 4 ఈక్వేషన్స్ వచ్చాయి ఇందులో నుంచి,
ఒకటి వై ఈక్వల్ టు 0, వై ఈక్వల్ టు 4, ఎక్స్ ఈక్వల్ టు మైనస్ 1, ఎక్స్ ఈక్వల్ టు 3. వై ఈక్వల్ టు 0, వై ఈక్వల్ టు 4 అండ్ ఎక్స్ ఈక్వల్ టు మైనస్ 1, ఎక్స్ ఈక్వల్ టు 3. ఇవి మన గ్రాఫ్లో తీసుకుంటే మనకేమొస్తుంది, ఏం ఫామ్ అవుతుందండి, స్క్వేర్ ఫామ్ అవుతుంది, అంటే ఫోర్త్ ఆప్షన్ వస్తుంది. దట్ ఈస్ ది ఆన్సర్. ఈక్వేషన్ ఆఫ్ కామన్ టాంజెంట్. టచింగ్ ది సర్కిల్ ఎక్స్ మైనస్ 3 హోల్ స్క్వేర్ ప్లస్ వై స్క్వేర్ ఈజ్ ఈక్వల్ టు 9 అండ్ ది పారాబోలా వై స్క్వేర్ ఈజ్ ఈక్వల్ టు 4x అబోవ్ ది ఎక్స్ యాక్సిస్ ఈజ్ ఆప్షన్ 1 రూట్ 3y ఈజ్ ఈక్వల్ టు 3x ప్లస్ 1. ఆప్షన్ 2 రూట్ 3y ఈక్వల్ టు మైనస్ ఆఫ్ x ప్లస్ 3. ఆప్షన్ 3 రూట్ 3y ఈక్వల్ టు x ప్లస్ 3. ఆప్షన్ 4 రూట్ 3y ఈజ్ ఈక్వల్ టు మైనస్ ఆఫ్ 3x ప్లస్ 1. ఇక్కడ ఈక్వేషన్ ఆఫ్ కామన్ టాంజెంట్ ఫైండ్ అవుట్ చేయమన్నాడు. ఈక్వేషన్ ఆఫ్ కామన్ టాంజెంట్ టచింగ్ ది సర్కిల్, గివెన్ సర్కిల్ ఇచ్చేసాడు, అంటే ఎక్స్ మైనస్ 3 హోల్ స్క్వేర్ ప్లస్ వై స్క్వేర్ ఈక్వల్ టు 9 అండ్ ది పెరాబోలా వై స్క్వేర్ ఈక్వల్ టు 4x ఇచ్చాడు. అబోవ్ ది ఎక్స్ యాక్సెస్ అంటున్నాడు, అంటే ఎక్స్ యాక్సెస్ పైన ఉంటుంది. అంటే మనం ఎట్లా ఫైండ్ అవుట్ చేసుకోవాలి, ఫస్ట్ ఈక్వేషన్ ఆఫ్ టాంజెంట్ టు ది పెరాబోలా ఫైండ్ అవుట్ చేద్దాం. అంటే ఇక్కడ ఇచ్చిన పెరాబోలా వై స్క్వేర్ ఈక్వల్ టు 4x, ఇందులోంచి ఏ ఫైండ్ అవుట్ చేయండి, ఓకే ఏ వాల్యూ, అంటే ఇది 4a ఈక్వల్ టు ఏమవుతుంది, వై స్క్వేర్ ఈక్వల్ టు 4x కంపేర్ చేస్తే అంటే 4a ఈక్వల్ టు 4 వస్తుంది, a ఈక్వల్ టు 1. ఓకే, ఈక్వేషన్ ఆఫ్ ది టాంజెంట్ టు ది పెరాబోలా ఏమవుతుంది, అంటే y ఈక్వల్ టు mx ప్లస్ c. c అంటే ఇక్కడ a బై m తీసుకోవాలి. అంటే ఇక్కడ ఏ వాల్యూ సబ్స్టిట్యూట్ చేయండి, y ఈక్వల్ టు mx ప్లస్ 1 బై m. దిస్ ఈజ్ ది ఈక్వేషన్ ఆఫ్ టాంజెంట్ టు ది పెరాబోలా వై స్క్వేర్ ఈక్వల్ టు 4x. ఇక్కడ మరి ఇదే కామన్, ఇది మళ్ళీ ఇక్కడ ఈ సర్కిల్ గివెన్ సర్కిల్ని టచ్ చేస్తుంది అంటున్నాడు. ఇక్కడ ఓకే ఈ టాంజెంట్ ఇది కామన్ టాంజెంట్ అవుతుంది దేనికి, పెరాబోలాకి, ఇక్కడ ఇచ్చిన సర్కిల్కి. ఓకే ఈ పాయింట్ దగ్గర టచ్ చేస్తుంది, ఇది ఇక్కడ మనకి ఫైండ్ అవుట్ చేయాల్సింది ఏంటి, ఇందులో మనకి ఈక్వేషన్ ఫైండ్ అంటే ఇందులో ఏం రావాలి, ఇది ఈక్వేషన్, ఇది ఈక్వేషన్ ఆఫ్ టాంజెంట్ సర్కిల్కి కూడా టాంజెంట్ అవుతుంది కాబట్టి ఇక్కడ మనం ఫైండ్ అవుట్ చేయాల్సిన m వాల్యూ ఫైండ్ అవుట్ చేసుకోవాలి. అంటే దీన్ని ax ప్లస్ by ప్లస్ c ఫామ్లో కన్వర్ట్ చేస్తే అంటే mx మైనస్ y మైనస్ 1 బై m వస్తుంది ప్లస్ 1 బై m, ఈ y ప్లస్ మైనస్ y ఈక్వల్ టు 0. ఓకే ఇక్కడ ఏమవుతుంది, టచ్ చేస్తే సర్కిల్లో ఇది సెంటర్ ఆఫ్ ది సర్కిల్, సెంటర్ ఆఫ్ ది సర్కిల్ ఏమొస్తుంది, ఇది ఏ ఫామ్లో ఉందంటే ఎక్స్ మైనస్ 3 అంటే ఎక్స్ మైనస్ హెచ్ హోల్ స్క్వేర్ ఈజ్ ప్లస్ వై మైనస్ కే హోల్ స్క్వేర్ ఈజ్ ఈక్వల్ టు ఆర్ స్క్వేర్. అంటే హెచ్ కామాకే సెంటర్ ఆఫ్ ది సర్కిల్ అవుతుంది. ఇచ్చిన ఈక్వేషన్ ఎక్స్ మైనస్ 3 హోల్ స్క్వేర్ ప్లస్ వై స్క్వేర్ కాబట్టి అంటే హెచ్ సెంటర్ హెచ్ కామాకే, అంటే ఇక్కడ ఏం తీసుకోవాలి, 3, 0 సెంటర్, అంటే రేడియస్ ఆర్, ఇక్కడ ఆర్ స్క్వేర్ ఈక్వల్ టు 9 కాబట్టి ఆర్ ఈక్వల్ టు 3 అవుతుంది. అంటే ఇక్కడ టాంజెంట్ ఇక్కడ ఈ పాయింట్ దగ్గర టచ్ చేస్తుంది కాబట్టి రేడియస్ ఆఫ్ ది సర్కిల్ పెర్పెండిక్యులర్ డిస్టెన్స్ ఫ్రమ్ సెంటర్ టు టాంజెంట్ అవుతుంది. అంటే రేడియస్ ఈక్వల్ టు పెర్పెండిక్యులర్ డిస్టెన్స్ ఫ్రమ్ సెంటర్ టు టాంజెంట్ అవుతుంది కాబట్టి ఇక్కడ రెండు ఈక్వేట్ చేస్తాం, అంటే మనకు వచ్చేది ఆర్ ఈక్వల్ టు డి. ఇక్కడ ఆర్ ఈక్వల్ టు ఎంత వచ్చింది మనకి, 3 డి, పెర్పెండిక్యులర్ డిస్టెన్స్ ఫ్రమ్ ఆరిజిన్ ఫ్రమ్ సెంటర్,
సెంటర్ ఈజ్ 3,0. ఇక్కడ లైన్ ఈక్వేషన్ అది. అంటే ఇందులో మనకి ఏఎక్స్ వన్ ప్లస్ బీవై వన్ ప్లస్ సిబై స్క్వేర్ రూట్ ఆఫ్ ఏ స్క్వేర్ ప్లస్ బీ స్క్వేర్ ఉంది. అంటే అందులో సబ్స్టిట్యూట్ చేస్తే ఇక్కడ ఎం ఇంటూ 3 ఎక్స్ ప్లస్ 3 మైనస్ 0 ప్లస్ 1/m బై స్క్వేర్ రూట్ ఆఫ్ ఏ స్క్వేర్. ఏ ఈక్వల్ టు ఎం అంటే ఎం స్క్వేర్. నెక్స్ట్ వన్ ఇక్కడ వచ్చేది మైనస్ 1 హోల్ స్క్వేర్ అంటే ప్లస్ 1 వస్తుంది. బి ఈక్వల్ టు మైనస్ 1 మాడ్ ఓకే స్క్వేరింగ్ ఆన్ బోత్ సైడ్స్ వీ గెట్ 9. 9 ఇంటూ స్క్వేర్ రూట్ క్యాన్సిల్ అవుతుంది ఎం స్క్వేర్ ప్లస్ 1 అంటే ఇంటూ ఎం స్క్వేర్ ప్లస్ 1 ఈక్వల్ టు 3m ప్లస్ 1/m హోల్ స్క్వేర్. ఓకే ఇక్కడ సింప్లిఫై చేస్తే మనకు వచ్చేది 9m స్క్వేర్ ప్లస్ 9 ఈక్వల్ టు ఇక్కడ ఏ ప్లస్ బి హోల్ స్క్వేర్ ఫామ్ 9m స్క్వేర్ ప్లస్ 2ab 2 ఇంటూ 3m ఇంటూ 1/m అంటే 2 ఇంటూ 3 6 ఇంటూ m ఇంటూ 1/m క్యాన్సిల్ అవుతుంది ప్లస్ 1/m స్క్వేర్ 9m స్క్వేర్ 9m స్క్వేర్ క్యాన్సిల్ అవుతుంది. ఇక్కడ వచ్చేది 1/m స్క్వేర్ ఈజ్ ఈక్వల్ టు ఈ 6 ఇటు వస్తే 9 మైనస్ 6 అవుతుంది అంటే 3 అంటే 1/m స్క్వేర్ ఈజ్ ఈక్వల్ టు 1/3 అవుతుంది అంటే m ఈక్వల్ టు ప్లస్ ఆర్ మైనస్ 1/3 ప్లస్ ఆర్ మైనస్ 1/3 అంటే అబోవ్ ది ఎక్స్ యాక్సిస్ అంటున్నాడు కాబట్టి అంటే స్లోప్ ఇక్కడ ఏం తీసుకున్నాడు అంటే 1/3 ప్లస్ 1/3 తీసుకోండి. ఇక్కడ సబ్స్టిట్యూట్ చేస్తే మనకి ఎం ఈక్వల్ ఇక్కడ ఈక్వేషన్ ఎంఎక్స్ మైనస్ వై ప్లస్ 1/m ఓకే వై ఈక్వల్ టు ఎంఎక్స్ ప్లస్ 1/m సబ్స్టిట్యూట్ ఇందులో సబ్స్టిట్యూట్ చేస్తే వై ఈక్వల్ టు ఎం ఈక్వల్ టు అంటే ప్లస్ ఆర్ మైనస్ 1/3 వస్తుంది. ఓకే ప్లస్ ఆర్ మైనస్ తీసుకుందాం. ఓకే ఎక్స్ ప్లస్ 1/ ప్లస్ ఆర్ మైనస్ 1/√3 ఇక్కడ చెక్ చేసుకుంటే మనకి ఈజ్ ఈక్వల్ టు ప్లస్ ఆర్ మైనస్ 1/√3 ప్లస్ ఆర్ మైనస్ ఇది వచ్చేసి √3 వస్తుంది. ఎల్సిఎం చేస్తే ఇక్కడ √3y ఈక్వల్ టు ప్లస్ ఆర్ మైనస్ ఎక్స్ ప్లస్ ఆర్ మైనస్ 3 వస్తుంది. ఇక్కడ వై ఎం ఈక్వల్ టు ప్లస్ ఆర్ మైనస్ 1/3 సబ్స్టిట్యూట్ చేస్తే ఇందులో ఈక్వేషన్లో ఇక్కడ ఉంది వై ఈక్వల్ ఎంఎక్స్ ప్లస్ 1/m ఇందులో సబ్స్టిట్యూట్ చేస్తే వస్తుంది. నెక్స్ట్ వన్ ఇది సింప్లిఫై చేసుకుంటే ఇది ప్లస్ ఆర్ మైనస్ √3 అవుతుంది. ఇక్కడ వచ్చేసి మనకి ప్లస్ ఆర్ మైనస్ ఎక్స్ ప్లస్ ఆర్ మైనస్ √3 వస్తుంది. అబోవ్ ది ఎక్స్ యాక్సెస్ అంటున్నాడు కాబట్టి మనం తీసుకోవాల్సింది ఏంటంటే ఇందులో √3y ఈక్వల్ టు ఎక్స్ ప్లస్ 3 ఇది మనకు వచ్చే ఆన్సర్. √3y ఈక్వల్ టు ఎక్స్ ప్లస్ 3 థర్డ్ ఆప్షన్ అవుతుంది. నెక్స్ట్ ప్రాబ్లం ఇఫ్ ది నార్మల్ టు ది పెరాబోలా y స్క్వేర్ ఈజ్ ఈక్వల్ టు 4x ఎట్ పాయింట్ p 1,2 మీట్స్ ది పెరాబోలా అగైన్ ఇన్ q దెన్ q ఈక్వల్ టు ఆప్షన్స్ -6,9 -6 -9,-6 ఆప్షన్ 4 -6,-9 ఇక్కడ మనకి నార్మల్ టు ది పెరాబోలా ఫైండ్ అవుట్ చేయమంటున్నాడు. పెరాబోలా వై స్క్వేర్ ఈక్వల్ టు 4x ఇచ్చారు 4x అట్ పి అండ్ 1,2 మీన్స్ ది పెరాబోలా అగైన్ ఇన్ క్యూ నార్మల్ టు ది పెరాబోలా అట్ పి నార్మల్ ఎక్కడ మీట్ అవుతుంది మళ్ళీ దీని క్యూ దగ్గర అంటున్నాడు. అంటే డయాగ్రామ్ ఇలా వస్తుంది. ఓకే ఇక్కడ టాంజెంట్ తీసుకుంటే పి దగ్గర ఇది పి పాయింట్ ఇప్పుడు దీనికి పెర్పెండిక్యులర్గా తీసుకోవాలి. ఓకే ఇది టాంజెంట్ అవుతుంది ఇది టాంజెంట్ దిస్ ఈజ్ నార్మల్ దిస్ ఈజ్ ది టాంజెంట్ దిస్ ఈజ్ నార్మల్ ఓకే నార్మల్ ఏమవుతుందంటే టాంజెంట్కి పెర్పెండిక్యులర్గా ఉంటుంది. అంటే ఇక్కడ పి అనేది ఏంటి పాయింట్ ఆఫ్ కాంటాక్ట్ ఆఫ్ ది
parabola and tangent avutundi ante normal passing through point of contact avutundi and perpendicular to tangent ga iskovali, that is the normal. Inkoka point degara meet avutundi kada ee point em avutundi q avutundi. Okay, this is the given point 1, 2. Mana find out cheyamandi ee point find out cheyamannadu ante q point find out chesukovali. అంటే ఎలా ఫైండ్ అవుట్ చేసుకోవాలంటే వై స్క్వేర్ ఈక్వల్ 4x ఇచ్చాడు మనకి. ఇందులో నుంచి ఫస్ట్ ఏ వాల్యూ ఫైండ్ అవుట్ చేసుకోవాలి అంటే వై స్క్వేర్ ఈక్వల్ టు 4x మల్టిప్లై చేయాలి, కంపేర్ చేసుకోవాలి. అంటే 4a ఈక్వల్ టు ఇక్కడ 4 అవుతుంది అంటే a ఈక్వల్ టు ఏమవుతుంది 1. నెక్స్ట్ ఇక్కడ p పాయింట్ మనకి ఇచ్చేసింది ఏంటంటే p ఈక్వల్ టు 1, 2 ఇచ్చాడు. ఈ 1, 2ని ఇక్కడ ఏంటంటే మనకి ఇక్కడ పాయింట్తో కంపేర్ చేస్తే ఏ పాయింట్ అంటే ఇక్కడ టీ స్క్వేర్ కామా ఏటీ స్క్వేర్ హియర్ ఏటీ స్క్వేర్ కామా 2AT. అంటే ఇక్కడ ఏటీ స్క్వేర్ 2AT అనేది వై స్క్వేర్ ఈక్వల్ టు 4x సాటిస్ఫై చేస్తుంది. అంటే ఇక్కడ ఏ ఈక్వల్ మనకి ఎంత వచ్చింది 1 కాబట్టి ఈ పాయింట్ ఏమవుతుందంటే టీ స్క్వేర్ కామా 2T అవుతుంది. ఓకే, ఇక్కడ ఈక్వేట్ చేస్తే అంటే టీ స్క్వేర్ ఈక్వల్ టు 1, 2T ఈక్వల్ టు 2 అవుతుంది. అంటే టీ ఈక్వల్ టు ప్లస్ ఆర్ మైనస్ 1 అంటే ఇక్కడ టీ ఈక్వల్ టు 1 వస్తుంది. కాబట్టి ఈ రెండింటి నుంచి మనం టీ వాల్యూ ఏం తీసుకోవాలి, 1 తీసుకోవాలి. నెక్స్ట్ వన్ క్యూ పాయింట్ ఇక్కడ ఏం తీసుకోవాలంటే క్యూ కూడా లైస్ ఆన్ ది కర్వ్ కాబట్టి వై స్క్వేర్ ఈక్వల్ 4x మీద ఉంది కాబట్టి క్యూ ఈక్వల్ టు ఏం తీసుకోవాలంటే ఇక్కడ ఇక్కడ టీ స్క్వేర్ 2T తీసుకున్నాక టీ వన్ స్క్వేర్ కామా టూ టీ వన్ తీసుకోండి. ఓకే, ఇక్కడ వచ్చే ప్రిన్సిపల్ ఏంటి అంటే T1 ఈక్వల్ టు మైనస్ టీ కామా 2/T సబ్స్టిట్యూట్ టీ వాల్యూ. ఓకే, మైనస్ టీ ఈక్వల్ టు 1 మైనస్ 2/1 దిస్ ఈజ్ ఈక్వల్ టు మైనస్ 3 అండ్ T1 ఈక్వల్ టు మైనస్ 3. క్యూ ఈజ్ ఈక్వల్ టు T1 స్క్వేర్ అంటే మైనస్ 3 హోల్ స్క్వేర్ అంటే 9 వస్తుంది. నెక్స్ట్ వన్ 2 ఇంటూ మైనస్ 3 మైనస్ 6. ఓకే, ఆన్సర్ ఈస్ 9 మైనస్ 6 అంటే సెకండ్ ఆప్షన్. ఓకే, నెక్స్ట్ ప్రాబ్లం ఈక్వేషన్ ఆఫ్ ది సర్కిల్ ఆన్ ది లేటెస్ట్ రెక్టమ్ of the parabola y square equal to 8x as ends of diameter is option 1 x square plus y square minus 4y plus 16 is equal to 0. Second one, x square plus y square minus 4x minus 12 is equal to 0. Third one, x square plus y square plus 4x plus 12 is equal to 0. Fourth one, x square plus y square minus 6x minus 12 is equal to 0. ఇక్కడ ఫైండ్ అవుట్ చేయండి ఈక్వేషన్ ఆఫ్ ది సర్కిల్. ఇక్కడ మనకి పెరాబులా ఏమి ఇచ్చాడంటే వై స్క్వేర్ ఈక్వల్ 8x ఇచ్చాడు. ఇక్కడ ఏమంటున్నాడంటే లేటెస్ట్ రెక్టమ్ యొక్క ఎండ్ పాయింట్స్ ఏదైతేనేవో అది సర్కిల్ యొక్క ఎండ్స్ ఆఫ్ డయామీటర్గా తీసుకోమంటున్నాడు. లేటెస్ట్ రెక్టమ్ యొక్క ఎండ్ పాయింట్స్ డయామీటర్ సర్కిల్ యొక్క డయామీటర్కి ఎండ్ పాయింట్స్గా తీసుకోమంటున్నాడు. అంటే మనకి పెరాబులా ఇది మనకి ఇలా వస్తుంది, ఇది లేటెస్ట్ రెక్టమ్. లేటెస్ట్ రెక్టమ్ ఏమవుతుంది, పాసింగ్ త్రూ ఫోకస్. ఓకే, ఇప్పుడు ఎండ్ పాయింట్స్ ఆఫ్ ది డయామీటర్ అంటున్నాడు. ఇది సర్కిల్, ఓకే, ఇది డయామీటర్ ఎండ్ పాయింట్స్ ఎల్ డాష్. మనకి ఇందులో నుంచి సెంటర్ ఆఫ్ ది సర్కిల్ ఏమవుతుందంటే ఫోకస్ ఆఫ్ ది పారాబోలా వై స్క్వేర్ ఈక్వల్ టు 8x అవుతుంది. ఓకే, ఇది ఏ, ఇది 2a. ఓకే, ఇందులో నుంచి 2a ఫైండ్ చేయాలంటే ఫస్ట్ ఏ ఫైండ్ అవుట్ చేసుకోవాలి.
ante y square equal to 8x ni y square equal to 4ax o compare chesthe 4a equal to 8 vastundi a equal to 2 next one ikkada center em avutundi focus ki equal avutundi center of the circle c is equal to s focus is equal to focus principle em avutundi a comma 0 here a equal to 2 got 2 comma 0 center 2 comma 0 next one 2a that is the radius of the circle ls is the radius okay r equal r is the radius of the circle and r equal to 2a 2 into 2 that is equal to 4 r is the radius of the circle okay equation of the circle manaku oka point undi center undi radius ichesadu and manaku principle entante x minus h whole square plus y minus k whole square is equal to r square here h comma k is the center and h equal to 2 substitute y equal to k equal to 0 substitute next one a equal to ikkada r equal to ento ochindandi 4 okay x minus 2 whole square plus y minus 0 whole square is equal to 4 square ante manaki equation x square x minus 2 whole square ante a minus b whole square form ante 4x plus 4 plus y square ikkada 16 ante minus 16 is equal to 0 ante minus plus 4 minus 16 that is minus 12 and x square plus y square minus 4x minus 12 is equal to this is the required equation of the circle here option is x square plus y square minus 4x minus 12 and second option answer is second option next problem which of the following equations represents a parabola option 1 x minus y whole cube is equal to 3 option 2 x minus y minus y by x is equal to 0 option 3 x minus y plus 4 by x is equal to 0 fourth one x plus y whole square plus 3 is equal to 0 ఇక్కడ మనకి వెరిఫై చేసుకోవాలి ఆప్షన్స్ వెరిఫై చేసుకుంటే సరిపోతుంది మనకు పారాబోలా ఏమవుతుంది అంటే మనకి పారాబోలా అవడానికి కండిషన్ ఏంటి అంటే మనకి డెల్టా వాల్యూ 0 అవ్వాలి నాట్ ఈక్వల్ టు 0 అంటే డెల్టా ఏంటి అంటే ABC plus 2FGH minus AF square minus BG square minus CH square not equal to 0 ఉండాలి సెకండ్ కండిషన్ ఏంటంటే హెచ్ స్క్వేర్ ఈక్వల్ టు ఏబి అవ్వాలి ఈ టూ కండిషన్స్ ఎగ్జిస్ట్ అయితే అప్పుడు ఇక్కడ దాన్ని పారాబోలాగా తీసుకుంటాం ఓకే ఇప్పుడు ఇచ్చిన గివెన్ ఆప్షన్స్లో మనకి ఎక్స్ మైనస్ వై హోల్ క్యూబ్ ఇచ్చాడు ఎక్స్ క్యూబ్ వై క్యూబ్ ఇలా ఇచ్చేసింది మనకున్న ఈ పారాబోలాస్ ఏంటి వై స్క్వేర్ ఫామ్ ఎక్స్ స్క్వేర్ ఫామ్ అలా ఉంటుంది అంటే ఇది ఆప్షన్ కాదు ఇక్కడికి వచ్చి ఎక్స్ స్క్వేర్ మైనస్ వై స్క్వేర్ ఉంటుంది మనకు కావాల్సింది ఏదో ఒకటి ఎక్స్ స్క్వేర్ కానీ వై స్క్వేర్ కానీ ఉండాలి ఇచ్చిన ఈక్వేషన్లో ఇది కాదు నెక్స్ట్ ఇక్కడికి వచ్చేసినప్పుడు ఎక్స్ స్క్వేర్ ప్లస్ వై స్క్వేర్ ఎక్స్ స్క్వేర్ ఉంటుంది వై స్క్వేర్ ఉంటుంది ఇక్కడ చెక్ చేస్తే ఇందులో ఇది ఎల్సిఎం తీసుకుంటే ఎక్స్ బై వై ప్లస్ 4 బై ఎక్స్ ఇజ్ ఈక్వల్ టు 0 ఎంత వస్తుంది అది ఎక్స్ స్క్వేర్ ప్లస్ 4 వై ఇజ్ ఈక్వల్ టు 0 వస్తుంది అంటే ఎక్స్ స్క్వేర్ ఈక్వల్ టు మైనస్ 4 వై ఉంది అంటే ఇది ఏ ఫామ్లో ఉందంటే ఎక్స్ స్క్వేర్ ఈక్వల్ టు మైనస్ 4 ఏ వై ఫామ్లో ఉంది అంటే ఇదేమవుతుంది మనకు ఆప్షన్ ఏమవుతుందంటే ఎక్స్ స్క్వేర్ ఈక్వల్ టు మైనస్ 4 వై అంటే మనకు కావాల్సింది ఇది అంటే థర్డ్ ఆప్షన్ ఆన్సర్ ఈజ్ థర్డ్ ఆప్షన్